한이동. 여기가 어디죠? 여기는 당진 한진포구예요. 한진포구 왜 왔죠? 낙지 사러 왔다면서요. 아, 질문이잖아. 한진포구 바다 보러 왔어요. 바다 보러. 바다, 아직 물 색깔이 좋지는 않지만 그래도 사람이 좀 꽤 있는 편이에요. 횟집도 뭐 몇 가지 있고. 여기는 공용 주차장입니다. 여기 예전에 와본 적 있어요? 아, 그 회사 일 때문에 그 한 지지난주쯤에 방문을 했었어요. 여기 뭐 공사 열심히 하는 것 같은데. 어머머. 주차장 크게 만들고. 맞아요. 오, 이 친구는 사람을 무서워하지 않나 봐요. 새우깡 많이 먹던 애 아니에요? 네, 새우깡 하는 데가 없네. 자, 인사 한번 해보세요. 깍! 꼬꼬꼬꼬꼬. 깍깍깍! 꽉꽉꽉꽉! 꽉! 꽉! 네, 갑시다. 안녕. 자판이 많이 나와 있다. 네. 진짜. 그래서 여기에 조그만하게 시장이 있어요. 시장이라기보다는 할머니들이 잡은 거 팔고 있는 것 같은데 블로그를 보니까 좀 싸게 판다고 해가지고 사러 왔습니다. 또. 이 친구도 좀 크기가 큰데요. 뭐 도망가진 않네요. 얘는 근데 좀 젖었네. 목욕 한번 했나봐요. 그냥 한번 사진 한번 찍어보세요. 꼬꼬꼬. 가자. 저기 있어. 햇센터. 햇센터도 뭐 가격 나쁘지 않는 것 같고. 아 맞아. 여기 바지락이 좀 괜찮다 했어. 바지락이랑 소라랑 5,000원짜리도 있나봐. 칼국수 이따 넣어 먹으면 되겠다. 바지락. 바지락 소라 5,000원. 야 근데 저 한 봉투 5,000원 5,000원이네. 우와, 깐 바지락 편하네. 낙지도 있네? 낙지가 하나밖에 안 남았어. 사세요. 키로에 5,000원씩. 낙지 저기 있네. 많이 드려. 이건 15,000원. 이건 키로에 5,000원. 조그만 거는 키로 조그만 거 갖다 5,000원. 세트 깨갖고. 맛있어요. 저기 가면은 고추랑 고춧가루 해가지고 전만 끓여 먹을까? 바지락? 이건 만 원, 2kg. 이것도 만 원. 우와, 저기 큰 게 만 원이네. 근데 낙지가 하나밖에 안 남아서 더 가볼까, 저기? 우리 꽁지 닮았다. 좀 박꽁지 닮았는데? 시추가 다 똑같이 생겼지. 아, 쟨 달라. 쟤는 다리가 길쭉해. 가만히 있으면 이거. 표정이 그런 거 있어. 그 약간 멍맹한 표정. 시추 중에 그 다리긴 애들. 근데 솔직히 낙지 한 마리밖에 안 남았는데 낙지 한 마리라도 사야 되는 거 아니야? 근데 낙지 한 마리밖에 안 한 잡힌 마리밖에? 이유가 있겠지. 아니, 아까 앞에서 다 샀다니까? 앞에 다 그 샀어. 앞에 아저씨 있잖아. 어. 그 아저씨가 한 5마리는 산 거 같아. 우리도 한 3마리 사야지. 그럼. 아니, 그 한 마리밖에 안 남았다고. 어쩔 수 없어. 못 사는 그 거야. 나라에. 예. 여기 이렇게 해산물 판다 여기. 맥주집인가 봐. 회 정식 1인 2만원. 3시까지라고. 3시까지. 이렇게. 그렇습니다. 괜찮네. 가격은 뭐. 토요일, 공휴일은 1시까지만 판매하고, 안녕.
여기 어디야? 내 아빠 따라가네. 따라가는 거야? 아닌데? 따라서 뭐야? 아까 보니까 살게 별로 없더라. 조개 저 응. 해먹을 만하게 조개 사는 건데 아니 인터넷을 찾아보니까 한진포가 뭐 바지락 축제 이런 것도 한대. 축제 할 만한 데가 없어 보이지만. 근데 물은 좋아 보이던데 바지락이. 어디에서 잡아오십니까? 아무튼 그 깐 바지락을 사가지고 전을 해먹자고? 바지락전? 젖. 아, 젖을 해먹자고? 좋은 생각이야. 전 해먹을 수 있지. 해먹을 수 있지. 바지락 젖 그 맛있지. 소금 그냥 묻히면 되나? 소고기까지는 그 어떻게 만드는 거야? 소금. 그 청양고추 이렇게 썰고 그냥 소금 착착착 치면 되는 거 아니야? 안 상하게? 그럴 수도 있지. 그럴 수도 있지? 그럴 수 있는 건 뭐야? 다리가 엄청 길어. 그리고 산업단지 막 있고. 저 앞에 고속도로 아니야 저거? 거긴가? 횡담도? 그러기에는 바로 그 중간에 그게 없어? 횡단보도가? 그런가? 신기하다. 저 앞에 공장 보여? 응. 구름이 저렇게 만들어지는 느낌으로 보로보로보로 숨이 올라가는데 저 바로 위에 구름이. 그러게. 공장에서 나온 건가? 공장에서 나온 거 아니야? 공장에서 나오는 구름이 따로 있나 봐. 그런가 봐. 그래서 이렇게 아니야. 어디까지 이어져 있는 걸까? 저거 앞에 또 사람들 오는 거 보니까 한 바퀴 돌아야 될 것 같아. 음악해? 전망대 가볼래? 전망대? 크다? 근데 나 지금 좀 불안해. 아니, 그 낙지 한 마리가 팔렸을까 불안하다고. 낙지 한 마리? 근데 살 거면은 두세 마리 사야지. 한 마리만 사면 솔직히 그러니까 바지락이랑 같이 그 덤물을 사야지. 뭐 바지락도 같이 살 거니까 덤물 주세요까지는 아니더라도 뭐 5,000원에 주세요 뭐 이런 거 할 수도 있잖아. 뭐 한 10,000원치. 좋은 생각? 아니. 근데 마지막까지 그 한 마리 왜 안 팔렸을까? 아니 앞에서 다 샀다고요. 뭐 5개만 사고 싶었겠지. 5개 살 바에 어차피 하나 나오면 그거를 줬겠지. 그게 좀 상태가 삐리하니까 안 좋겠지. 뭐 살아있긴 했어 그래도. 여기도 내려가는 그 계단이 하나 있었는데 막혀져 있더라고. 내려가는 계단? 아까 뒤쪽에 있었는데. 응 맞아. 사진을 찍을 만한 뭐 그런 게 응. 응. 가면은 또 다른 것도 있겠지. 위험. 해그물이 누가 그물을 펴고 관리를 하는 거예요. 이렇게 그물이 있다가 별명 이 친구 2마리 저기 있고요.
엄청 큰 공간이 또 있습니다. 강제는 공장이 진짜 진짜 많다. 그만큼 큰 회사들이 많다는 거겠지? 그렇겠지. 지금 애초에 이렇게 엄청 크잖아, 공단들이. 밑에 개방하면은 재밌을 것 같은데 아쉽네. 위험하긴 하겠지. 소리 너무 떼서 위험하긴 하겠지만 이런 데는 좀 괜찮지 않나? 그래. 별로? 보기 힘든 사람. 어디. 노란색이 지금 다 나무까지 안 되는데. 저 위쪽에 뭐 있나 봐. 어이 나갔다. 아, 저기 있다. 아, 노란애? 우와. 노란색인가? 이거. 새가 완전 노란색이었는데. 아, 저기 있다. 뭐 있네. 앵무새 같은 애가 있네. 그 뭐야? 뭐야? 먹고 있어. 그 자연인들 보면 내가 가까운 여기 카메라에 잡혀? 고프로에? 아니? 안 잡혀? 너무 조금해서 안 잡혀. 확대해서 한번 찍어봐야 되겠는데. 근데 날 때 되게 멋있게 생겼네. 어디 갔는지 모르겠다. 안 보여? 아, 저기. 응. 잘 찍고 있어. 오! 어디 갔어? 연락을. 가자. 무슨 사진 좀 까먹었는데. 얘 눈 색깔이 파란색. 어머. 가자, 어머, 파란색이다. 아까 그 지나오면서 봤던 멍멍이야? 멍멍이. 응? 근데 신기하게 눈이 진짜 파란색이야. 아, 그래? 응. 신기한데? 허스키 섞인 거 아니야? 그런 걸 수도 있어. 완전 생긴 거는 그 동네 발발이? 진돗개 새끼인데. 맞는 게 되지. 이렇게 애기 강아지들 엄청 어린이들 보기가 어려운 게 야방족점을 받기 전까지는 집에서 꽁꽁 숨겨놓고 있잖아. 응. 쟤는 아마 근데 어미랑 붙어있는 애일 수도 있어. 그래가지고 응. 진짜 면역력을 가지고 있으니까 한 번씩 이렇게 산책? 산책하면서 사회화 훈련을 하는 거지. 어릴 때 산책도 잘하네. 응. 잘 뛰려고. 완전 귀엽긴 해. 응. 우와, 여기 가보자. 빵실빵실해 엉덩이가. 응. 근데 똥꼬랑 발 보니까 많이 클 것 같아. 많이 크겠지? 일로 가보자, 가운데. 아 잠깐만 이거 흔들리는 거. 아니, 안 흔들려, 이거.
빨리 오세요. 나 다른 데로 갈게. 빨리 와. 일부러 흔들다리로 나를 유도를 하려고 말이야. 내가 싫어하는 거 알면서. 아니 재밌어. 그러니까 나를 유도하는 게 재밌겠지. 아니야. 아, 그냥 재밌는 거야. 아, 나 이거 블로그에서 봤을 때 이 다리 한 40분 걸린다 했는데. 아 그래? 응. 유턴하는 길이 없는데? 찍고서 오는 건가 보다. 어머. 아이고 토했나봐. 진짜. 운동 열심히 해가지고. 안녕. 눈이 응. 고기를 한참 먹었나봐. 그런가 봐. 밑에 사람들 막 있는데? 뭐 하는 거야? 가보자. 저기는 내려가는 길이 열려있나봐. 그런가 봐. 사람 한 5명 있어. 저기서 소라 듣나 보다. 소라. 좋아. 우리 살 필요가 없어. 비닐도 있어? 너 가방. 내 가방에 넣어놨다고? 아니, 너 가방에 비닐 재질이잖아. 안돼 이거 냄새나. 그럼 어떡해? 응? 그럼 어떡하다고? 어떡하지. 너 모자에다 담아야지. 뭐자? 담아도 돼. 진행해. 저기 배 지나간다. 뭔데? 뭐 한 거야? 응? 저 가운데 뭐 새 있는 거 같지 않니? 바다에? 응. 바다에 새. 시큼한 애가 있어. 응. 그거. 그래도 좀 뭐 잡을 게 있나 봐. 비닐봉지가 좀 약간. 둥하게 뭐 뭔가 채워져 있다. 그치. 아 근데 여기서 바로 내려가는 길은 없네. 괜찮아. 저쪽에 다 이어져 있을 거야. 뭘 주고 있어? 오, 그래. 뭐 이렇게. 좋아. 천천히 가요. 이 사람은 뭐 바위를 타는데? 바위를 타? 돌 올리는 뭐 그런 건가 보다. 찍어봐. 응. 요것도 탑 올리는 게 있네. 높게 올리면은 뭐 그런 게 또 뭐 있나 보다. 이거 다칠 것 같아. 봐봐. 여기서도 뭐 있나 보자. 있어봐야 뭐 고동 같은 거 있겠지. 고동 칼국수에 넣어서 먹어. 흙 같은 거 이렇게 고르는 거 보니까 뭐 요만한 고동 같은 거. 응. 인가 보다. 가자. 큰 건 아니야. 응. 손가락 요만한 거. 응. 내려가는 길이 어디야? 저기 계단이 있다. 몇 바퀴 돌아? 계단. 여기가 끝인 다음에 이렇게 봐. 저 앞에 신터라에서 매점이 하나 있는데 한번 가볼까? 매점에서 라면 하나 뚝딱 하면은 재밌지. 열었어? 안 열었네요. 아니. 저기 매점이야? 저기 어디 있나? 여기 무슨 동굴이 있는데? 동굴은 아니고 우물? 가지마. 어머.
우물은 아니고 아 저쪽에서 보자. 여기 그 배수로 같은 게 있어. 응. 아 쉼터는 30m 더 가야 되는데 저건가 보다. 그 텐트 옆에. 아 배수로가 있어. 가까이 가지 마. 근데? 저 앞에 이렇게 뭐 배수로 나가는 게 아하. 큰 게 하나 있더라고. 바닷속에. 그 물 모았다가 펌프해가지고 넘기는 거 뭐 이런 거 아니야? 그럴 수도 있고. 아니면 뭐 진짜 응. 뭐 잉어 같은 거 키울 수도 있는 거지. 잉어. 좀 내려가봐. 저 앞에 안 가봐도 되지? 응. 우리의 목적은 뭐다? 아 근데 여기서 해루질이 안 되지. 지금 물 다 들어와 있는데. 가보자. 다치기만 마. 근데 그 신발로 괜찮? 너 아끼는 스페셜 아니야? 크록스나 아니면 뭐 이거 왜? 진행해. 나도 이거 아끼는 신발인데? 뉴발? 저쪽으로 가면 하면. 길이 조금 위험하다. 뭐 빡살 나가지고. 매점이 있대 저 앞에. 가보자. 야 여기 박살날 정도야? 뭐 때문에 박살낸 거야? 근데 텐트 쳐놓고서는 아 텐트가 아닌가? 뭐 의자 같은 게 있다. 뭐 천막 같은 느낌인데. 이쪽으로 가야 돼. 여기 조금씩 좀 부서지게 했네. 아 데크가 부셔지고 있어? 물 먹어서 그런 거. 어. 물 먹어서 약간 불안정한데 사람이 끝까지 다니니까. 근데 데크가 원래 물 먹으라고 돼 있는 거잖아. 바닷바람 부는 느낌인가? 아 뭐 이게 소금기에서 뭐 절여지는 느낌인가? 그래서 다 터졌나? 이미 절여졌겠지. 하는데 진짜. 아, 비 오기 시작한다. 큰일 났네. 매점만 한번 쓱 훑어보고 가자. 사람은 있어. 근데 우리 우산 없지 지금. 난 묻어있어. 가자. 괜찮을까? 커피 이렇게 안 나오는데. 커피나 한 잔 먹고 가자. 여기서? 응. 이거 아껴야 돼. 바지락 써야 되는데. 아 카드 되겠지. 응. 카드가 안 될 것처럼 생겼지만. 아니 그 오기 전에 빨리 가자. 안 먹었어. 이런 곳이야. 이런 거 샀구나. 잘 지켰나? 열매가. 무슨 열매인데? 가까이 가봐. 봐봐. 오 진짜 신기하게 생겼네. 비가 좀 부슬부슬 오네.
새끼 강아지인데 천방지 쪽을 막 날뛰지 않고 차분하네. 사람들은 우리 돌멩이 하나 올려놓을래 여기? 요 정도는 가까워서 괜찮지? 응. 그 근방이 제일 큰 돌 없다. 그냥 대충 하나 조그만 거 해. 아쉽겠지만 좀 작은 거 해. 응? 다 박혀 있어서. 너 것도 내가 대신 해줄게. 여기 개미 막 다닌다. 조심해라. 어머나, 이거 봐, 이거 뭐야 얘? 바퀴벌레? 아이 그 객강구. 이건 거? 세상 무섭네. 됐어? 가자. 올린 거 같진 않은데. 아 괜찮아. 큰 돌에 얹어. 이쪽에? 나를 올리려. 나 지금 백장구 보고 너무 놀라서 삐끗한 거. 그래? 이렇게 가까이서 마주한 적은 오랜만에. 근데 그거 알아? 낙지 리필 됐을 수도 있어. 아! 하지만 지금 좀 저녁 시간이라 안 됐을 가능성이 커. 조개 좀 만들기. 그 플라스틱 통 한가득 주잖아. 그게 아마 1kg라고 얘기하는 것 같은데. 사이다군 또 양파, 청양고추, 고춧가루만 있으면 되는데. 아, 조개 좀 만들기. 아 계속 우리가 새우젓이라 했나? 아니? 조개젓이랑 했는데 아니 내가 본 것들은 조개젓을 다시 묻혀가지고 먹는 거예요. 조개젓을 닦아서 다시 묻혀? 뭔 말이야? 아 지금 블로그 보고 있는데 조개젓을 꺼내가지고 양념 만들어서 먹는 거. 나는 조개젓 처음부터 만들기. 만들고 싶은데. 되게 쉬워. 응. 별거 없다고 했어. 그리고 어렵지 않은 것 같았는데. 바지락 젓갈. 오케이. 썬 바지락 700에 천일염 140. 마늘, 다진 마늘, 대파, 미름맛, 소주, 고춧가루, 청양고추, 참기름, 매실액. 아 뭐 소주 뭐 이런 거 많잖아. 그 꼬량주 안 먹는 것도 있고. 고량주 때문에 내 냉장고 완전 점령돼. 일단 천일염으로 버무려야 돼. 천일염? 꼭 천일염 아니어도 되잖아. 있는 걸로 하지 뭐. 맛소금으로 하지. 소금가? 냉장고에 최소 4일 정도. 그럴 수 있어. 4일. 좀 싸게 살면은
젓갈 사고 싼 거. 응. 이게 내가 서산 그 자주 가는 젓갈집에 물어봤어. 조개젓은 왜 없냐고. 여름에 없다며. 여름엔 조개젓을 안 한대. 그러니까 지금 여름이잖아. 그럼 어떡해? 위험하다 했거든. 자기들도 위험해서 안 먹고 안 판대. 근데 나보고 하라는 거야? 아니, 우리가 할 게 그러니까 할 수 있는 게 그밖에 없잖아. 원래는 낙지 생각했는데 낙지 오니까 뭐 한 마리 삐리한 거 하나 있고. 너무 늦게 왔나? 오전에 왔어야 되나? 그치. 이런 데는 뭐 아침부터 부탁하지. 아니면 비가 와가지고 많이 못 잡았나? 그런가? 그럴 수 있지. 새벽부터 비가 왔었잖아. 맞아. 그러니까 그래서 그런 거 같기도 하고. 그래서 어쩌면은 소라 가지랑 이런 거 많으면 사겠다. 만원치 너무 많아. 5,000원. 이 간단히 먹었다. 깐 거야. 근데 깐 거 막 엄청 싸다 이러면 그거 사가지고 조금 소분으로 젓갈 만들고 나머지는 칼국수로. 아니면 저게 그거 그 비닐봉투에 조금씩 담아가지고 소분해가지고 냉동실 넣어놓으면 그 뭐 나중에 조금 뭐 찌 끓이거나 뭐 이럴 때 넣어도 되지 않아? 맞아. 요 바위는 머리에 털이 많이 났네. 당신이 탈모 병원으로 유명한데 쟤도 병원 다니나봐. 너 탈모인들 아니 이야? 아니. 아니? 그런 거 머리숱 많다고 아니야. 나도 여기 자랑? 동그랗게 있잖아. 동그랗게 뭐 있는데요? 증거 보여주세요. 다 빵꾸 있잖아. 나도. 구독자님들한테 보여주세요. 아, 지금 구독자한테 지금 그 보여주는 컨셉으로 영상 찍는 거야 지금? 그냥. 아, 그랬어? 우리끼리 떠들면 뭐야? 아, 우리끼리 떠든 거 그냥 아카이브 올리는 거 아니었어? 아, 우리끼리 떠들면 재미없지. 또 같이 소통을 해야지. 소통을. 그래도 막 댓글 달아주고 그러지. 아, 그렇긴 하지. 근데 뭐 한적하게 이제 찍는데 뭐. 일기장에 쓰세요 그럼. 아, 알겠어. 일기장 계정 하나 또 만들어야 되겠네. 그러니까 비밀 계정. 습하긴 해 날씨가. 원래는 할머니들이 몇 분 정도 나오시나? 더 많이 나오나? 비슷한 것 같아 그쪽 라인이고. 엄청 바글바글 막 오시고 그런 건 아니고? 몰라 나도 그거 하나밖에 못 봤는데 한것 같은데. 비가 좀 많이 오네. 이제 멋지죠? 카메라 집어넣어야 되겠다. 인사 인트로. 아, 인사까지 해야 돼? 응 인사. 갑자기 막 쏟아져. 어이구. 빨리 달려야 돼 이거는. 큰일이야. 카메라를 지키기 위해서 영상을 마무리하겠습니다. 맞아. 안녕히 계세요 여러분. 안녕. 안녕.